हेलो ऑल नमस्ते दिस इज ऐश्वर्या वेलकम टू माय चैनल अंशीस डिजाइन्स सो ई रोज वीडियो लो कूडा मनं मंची टॉप्स कलेक्शन्स चूदामंडी कॉटन्स एंड रेयॉन्स कॉम्बिनेशन्स लो वस्तायी मनकी सो अंदरू ना चैनल नी सब्सक्राइब चेयडम मर्चिपोवद्दु बेल बटन प्रेस चेयंडी नोटिफिकेशन्स वस्तायी प्लीज लाइक माय चैनल शेयर चेयंडी थैंक यू सो लेट्स गेट स्टार्टेड इदोच्ची मनकी कॉटन टॉप वस्तुंदी मंची नायरा कट स्टाइल पीच कलर कॉम्बिनेशन कनकंबरम कलर अंटाम कदा सो अट्ला वस्तुंदी मंची डार्क कलर लोनी इला नायरा कट स्टाइल वच्चिंदी फ्रंट प्लीट्स वस्तुंदी साइड कट्स अवेलेबल वस्तुंदी अंड योक पार्ट कूडा इलागा मंची जयपूर प्रिंट तोटी अंड चिन्न मिरर वर्क अन्नदी अक्कडक्कड मिरर्स अन्नदी सेल्फ लो हाईलाइट चेशारु मनकी हैंड पार्ट कूडा चक्कगा मंचिगा 3/4 हैंड्स वच्चिंदी बैक साइड कूडा इलागा मंची जयपूर प्रिंट इट्ला अवेलेबल वस्तुंदी अंड दीन प्राइस वच्ची 980 रूपीस अंडी सो मंची ऑफिस वेर की तगट्टुगा अन्नी डिस्प्ले चेस्तुन्नामु सो ई टॉप वच्ची इदी मनकी मंची जूट कलर जूट कॉम्बिनेशन लो वस्तुंदी जूट क्लॉथ फैब्रिक वच्ची मनकी मंची येलो अंड क्रीम कलर कॉम्बिनेशन लोनी इलागा ए लाइन स्टाइल कट लो वस्तुंदी राउंड नेक पार्ट की मनकी मंची सेंटर अंता मंची बटन्स तोटी अंड सेंटर कट वच्चिंदी साइड कट्स कूडा अवेलेबल वस्तुंदी हैंड पार्ट की इला क्रोशियो लेस तोटी इलागा मंचिगा मनकी इला डिस्प्ले चेशारु हैंड पार्ट अंता 3/4 हैंड्स राउंड नेक वस्तुंदी बैक साइड कूडा इला येलो कलर फ्लोरल्स तोटी इला डिस्प्ले अयिंदी मनकी टॉप अंतानु लाइन स्टाइल लो वस्तुंदी मनकी इदी दीन प्राइस वच्ची 870 रुपीस सो इदी मन की मस्लिन फैब्रिक वस्तुंदंडी चक्कगा मंची कलर कॉम्बिनेशन डार्क कलर लोनी ग्रीन अंड ब्लूइश कॉम्बिनेशन लो वस्तुंदी अंड हाई नेक लो बोट नेक अंटाम कदा हाई राउंड नेक कलर राउंड नेक वस्तुंदी दीनिकी मंची गोल्ड कलर योक पार्ट की इला नेक पार्ट अंता गोल्ड कलर तोटी इला थ्रेड वर्क अनेदी डिस्प्ले अयिंदी मन की सेल्फ अंता मंची गोल्ड कलर फॉइल प्रिंट तोटी इला वस्तुंदी मन की मस्लिन लोनी वस्तुंदी अंड बैक साइड कूडा इलागा मंचिगा प्रिंट वस्तुंदी स्ट्रेट कट लोनी साइड कट्स अवेलेबल वस्तुंदंडी इदी मन की 3/4 हैंड्स 3/4 హ్యాండ్స్ కూడా ఇలా హ్యాండ్ కూడా చివర మంచిగా యోక్ పార్ట్కి వచ్చేటట్టు ఇట్లాగా మంచి వర్క్ తోటి డిస్ప్లే చేశారు అండ్ దీని ప్రైస్ కూడా 980 రూపీస్ सो ई टॉप वच्ची इदी मनकी मंची मिल्की वैट क्रीम कलर वैट कॉम्बिनेशन लोनी वच्चिंदंडी थ्रेड वर्क वस्तुंदी लावेंडर कलर कॉम्बिनेशन तोटी मंचिगा मनकी फ्लोरल तोटी इट्ला डिस्प्ले अयिंदी टॉप अंतानु इदी कूडा काटन लो मंची फाइन काटन लो वस्तुंदी साइड कट्स वस्तुंदी दीनिकी अवेलेबिलिटी अंड राउंड नेक वस्तुंदी दीनिकी चक्कगा योक पार्ट चूसारा मंची थ्रेड वर्क वच्चिंदी वैट कलर थ्रेड वर्क तोटी सेल्फ वर्क अन्नदी इलागा हाईलैट चेशारु अंड बैक साइड कूडा मंची प्रिंट लावेंडर कलर कॉम्बिनेशन तोटी इला प्रिंट अन्नदी हाईलैट చేశారు దీనికి అండ్ 3/4 హ్యాండ్స్ 3/4 హ్యాండ్స్ కూడా చక్కగా ఇలాగా మంచి క్రోషియో లేస్ చివర్న ఇట్లాగా డిస్ప్లే చేశారు అండ్ దీని ప్రైస్ వచ్చి 980 రూపీస్ సో ఇది కూడా వచ్చి మనకి మంచి జూట్ కాటన్ ఫ్యాబ్రిక్ లో వస్తుందండి ఏ లైన్ కట్ స్టైల్ ఏ లైన్ కట్ లో మంచి గ్రే అండ్ డెనిమ్ బ్లూ కలర్ కాంబినేషన్స్ లోని ఇట్లాగా హైలైట్ అయ్యింది ప్రింట్ తోటి చక వివి ప్రింట్ అంతా వస్తుంది కాలర్ నెక్ చైనీస్ కాలర్ తోటి చక మంచి సెంటర్ అంతా బటన్స్ తోటి సెంటర్ కట్ వస్తుంది అండ్ సైడ్ కూడా కట్స్ అవైలబుల్ వస్తుంది ఏ లైన్ కట్ స్టైల్ అంటాం కదా అట్లాగా దీనికి హ్యాండ్స్ ఎల్బో హ్యాండ్స్ తో కప్ షోల్డర్ హ్యాండ్స్ తోటి ఇలా డిస్ప్లే అయ్యింది అండ్ బ్యాక్ సైడ్ కూడా ఇలా మంచి ప్రింట్ తోటి ఇలా అవైలబుల్ వస్తుంది జూట్ కాటన్ లో వస్తుందండి అండ్ దీని ప్రైస్ కూడా వచ్చి 870 రూపీస్ సో ఇది వచ్చి మనకి రేయాన్ ఫ్యాబ్రిక్ వస్తుంది రేయాన్ ఫ్యాబ్రిక్ లో రౌండ్ నెక్ పార్ట్ లో రౌండ్ నెక్ వస్తుంది ఇంత సెల్ఫ్ వర్క్ వచ్చిందండి మంచి థ్రెడ్ అండ్ పర్ల్ వర్క్ తోటి ఇట్లా హైలైట్ చేశారు ఈ ఒక పార్ట్ అంతాను రేయాన్ ఫ్యాబ్రిక్ లోని సైడ్ కట్స్ అవైలబుల్ వస్తుంది అండ్ దీనికి ఇన్నర్ లైనింగ్ కూడా అవైలబుల్ వచ్చింది మంచి స్కై బ్లూ కలర్ కాంబినేషన్ లోని ఇట్లా వస్తుంది హ్యాండ్ పార్ట్ అంతాను 3/4 హ్యాండ్స్ కి ఇలాగా యోక్ పార్ట్ అంతా మనకి మంచి వర్క్ తోటి డిస్ప్లే అయింది బ్యాక్ సైడ్ ఇలా ప్లెయిన్ వస్తుంది బ్లూ కలర్ కాంబినేషన్ ఇన్నర్ లైనింగ్ కూడా అవైలబుల్ వచ్చింది దీని ప్రైస్ వచ్చి 980 రూపీస్ సో ఈ టాప్ వచ్చి ఇది మనకి మంచి మస్లిన్ ఫ్యాబ్రిక్ లో వచ్చిందండి ప్యూర్ గా ఉంది చాలాను మస్లిన్ లో చక్కగా స్మూత్ గా మంచి మెరూన్ కలర్ కాంబినేషన్
డార్కిష్ మెరూన్ అంటాం కదా, దానికి గోల్డ్ కలర్ తోటి మనకి జరీతో చక్కగా మంచి యోక్ పార్ట్ అంతా ఇట్లా వర్క్ వచ్చింది. గోల్డ్ కలర్ థ్రెడ్ తోటి మంచి వీవింగ్ వచ్చింది అంటాను. అండర్ సెల్ఫ్ అంతా మంచిగా మెరూన్ అండ్ రెడ్ కాంబినేషన్స్ తోటి ఇలాగ బుటీ వచ్చింది. హ్యాండ్ పార్ట్కి వచ్చి మనకి మంచి 3/4 హ్యాండ్స్ వస్తుంది. బ్యాక్ సైడ్ కూడా ఇలాగ సెల్ఫ్ తోటి డార్క్ మెరూన్ అండ్ రెడ్ కలర్ తోటి ఇట్లా వస్తుంది. సైడ్ కట్స్ వస్తాయి, స్ట్రైట్ కట్లోని సైడ్ కట్ ప్యాటర్న్ అండి. రౌండ్ నెక్ వచ్చింది. దీని ప్రైస్ వచ్చి 980 రూపీస్. సో ఇవండి ఈరోజు కలెక్షన్స్ వచ్చి అందరికీ నచ్చుతాయని ఎక్స్పెక్ట్ చేస్తున్నాను. నచ్చితే కనుక కిందన్న వాట్సాప్ నెంబర్కి నాకు స్క్రీన్ షాట్ చేయండి. అవైలబిలిటీ నేను ప్రతిదీ డీటెయిల్గా మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రీ షిప్పింగ్ విత్ ఇన్ ఇండియా, నో రిటర్న్, నో ఎక్స్చేంజ్, నో క్యాష్ ఆన్ డెలివరీ. థ్యాంక్ యూ.